ช่ไว้ตรงนี้ก่อนเนาะ เดี๋ยวไปต๋ำพริกแก๋งแล้วก็ไปปอกฟักข้าวเจ้า ผักขนก ผักละ หรู ผักชะอม นี่ก็ได้แก๋งฟักข้าวใส่ป๋าแห้งตี้แสนอร่อยแล้วนะเจ้า สวัสดีเจ้า ปะกั๋นเหมือนเดิมนะเจ้า วันนี้ป้าน้อมพาเข้าครัวนะเจ้า ทำกับข้าวบ้านๆ ตางภาคเหนือบ้านเฮานะเจ้า แก๋งฟักข้าวใส่ป๋าแห้ง ก็มีฟักข้าวอ่อนหรือว่าหมากข้าวนะเจ้า มีป๋าย่างนะเจ้า ป๋าแห้งนึ่งตั๋วนะเจ้า ผักก็มีผักละ ยอดชะอมนะเจ้า ผักปูนก ใบชะพลูนะเจ้า แล้วก็พริกแดงนะเจ้า อันนี้ป้าจะใส่เป๋นลูกโดดนะเจ้า เอาป๋าแห้งมาใส่ชามนะเจ้า เดี๋ยวป้าจะแช่น้ำไว้ก่อนเนาะ แช่น้ำไว้นะเจ้า เผื่อจะได้แกะง่ายนะเจ้า บางบ้านก็จะเอาไปต้มนะเจ้า แล้วก็ค่อยเอามาแกะเนาะ แล้วแต่ความชอบความสะดวกของแต่ละบ้านนะเจ้า แช่ไว้ตรงนี้ก่อนเนาะ เดี๋ยวไปต๋ำพริกแก๋งแล้วก็ไปปอกฟักข้าวเจ้า ฟักข้าวก็หั่นซอยแล้วนะเจ้า ต๋ำพริกแก๋งก่อนนะเจ้า ใส่จะไคร้ซอยลงไป กระเทียม พริกสดนะเจ้า ความเผ็ดต๋ามชอบ แล้วก็เกลือนะเจ้า ใส่เกลือลงไปสักหน่อยเนาะ ต๋ำไปก่อนเนาะ หอมแดงใส่ทีหลังเจ้า หอมแดงใส่ไปเลยเนาะ ต๋ามด้วยปลาร้าเจ้า ปอแล้วเนาะ ต๋าม พอแหลกเจ้า นี่ก็ได้ส่วนของพริกแก๋งแล้วนะเจ้า แกะป๋าแห้งก่อนนะเจ้า แยกเอาก้างออกเนาะ เอาเฉพาะเนื้อนะเจ้า ปลาก็แกะแล้วนะเจ้า ไปเจ้าเอาป๋าไปต้มก่อนเนาะ ตั้งหม้อต้มน้ำนะเจ้า พอน้ำฮ้อนก็เอาจะไคร้ลงไปเจ้า แล้วก็เอาป๋าลงไปต้มนะเจ้า ใจ๊เวลาต้มหน่อยนะเจ้า เพราะว่าจะต้มป๋าจ๋นสุกจ๋นเปื่อยนะเจ้า ต้มไปแหมสักกำก่อนนะเจ้า จะกิ๋นของอร่อยต้องใจ๋เย็นๆ เนาะ อ้าว ได้แล้วเจ้า ป๋าก็ต้มมาสุกได้ตี้แล้วนะเจ้า ใส่พริกแก๋งลงไปเนาะ ตักน้ำมาล้างครก เติมน้ำล้างครกลงไปเจ้า ปรุงรสไปเลยนะเจ้า ผงปรุงรส ผงนัว แล้วก็น้ำป๋าเจ้า ปรุงรสต๋ามชอบเลยเนาะ ต๋ามด้วยหมากเข้าเจ้า เดี๋ยวค่อยมาชิมเนาะ ใส่หมากเข้าลงไปก่อน หมากเข้า ฟักเข้า ใส่ไปหมดนั่นเต๊อะ ชิมก่อน ลำเจ้า รสชาติพอดีแล้วเนาะ นี้ก็ใส่ลูกโดดลงไปเลยนะเจ้า พริกแดงลูกโดด ต๋ามด้วยผักเลยเจ้า ผักปูนก ผักละ ใบชะพลู ผักชะอม สุกแล้วนะเจ้า ปิดไฟ ไปตักเสิร์ฟกั๋นเลยเจ้า ก็ได้ประมาณนี้เลยเจ้า แก๋งฟักข้าวใส่ป๋าแห้ง แก๋งมะเข้าใส่ป๋าย่าง กับข้าวบ้านๆ แต่ลำขนาดเลยนะเจ้า มาเจ้า เตรียมข้าวป๋าอาหารมากิ๋นตวยกั๋นนะเจ้า ขอบคุณนะเจ้าตี้เข้ามาฮับชม ฝากกดไลก์กดแชร์เป๋นก๋ำลังใจ๋ป้านอมตวยนะเจ้า วันนี้ป้าขอไปกิ๋นข้าวก่อน ไว้ปะกั๋นใหม่ในครั้งต่อไปนะเจ้า สวัสดีเจ้า